สวัสดีครับ พบพ้อกับอนันต์แชนแนลเพจ เหมือนเดิม เหมือนเคยครับผม ฟังเสียงฝนตกไปนำเด้อพี่น้อง ฝนตก ฝนตก เย็นฉ่ำขนาด ลมก็แฮง ฝนก็ตก มื้อนี้ได้เมนู ข้าวต้มเลือดหมูเด้อพี่น้อง ข้าวต้มเลือดหมู บ่แม่นต้มเลือดหมูนี่ ข้าวต้มเลือดหมู ข้าวต้มนั่นแหละ แต่ว่าเอาไอ้ต้มเลือดหมูมาใส่ ก็เลยเป็นข้าวต้มเลือดหมูพี่น้อง มา แซ่บๆ เลยพี่น้อง มา คนเนี้ย เนี่ยเน้นๆ พี่น้อง ฟ้าก็ฮ้องพี่น้องเอ้ย ฝนก็ตก ของแตกดีกว่าของเสียคือเก่าหยัง นี่เอาแบบธรรมชาติเลยพี่น้อง บ่ได้เปิดไฟเลยมัน เลยมืดจังหน่อย บ่ค่อยชัดนี่ แซ่บครับ มีแฮงกับลมมา กลิ่นฝนเย็นสบายพี่น้องเอ้ย สองสามมื้อคือหลังมาหันมีแต่ลม ฟ้าฮ้องบึ้มๆ มาซื่อบ่ตก มันฮ้อนอยู่เปล่า โอ้ย ลมแฮงครับพี่น้องเอ้ย มุมกล้องบ่ค่อยดีปานใด มาฝากคือฮ้องเอาแต่ว่า ไปก่อนเด้อพี่น้องเด้อ ฟ้าฮ้องโพด พ้อกันคลิปหน้าครับผม สวัสดีครับ